ދީނަކީ ސްޕިރިޗުއަލް އެއްޗެއްކަމުން ދީނުގަ ހުންނަ ބައެއް ކަންކަމަކީ އިންސާނާގެ ލިމިޓެޑް ސިކުނޑިން ނަގާގަނެވޭނެ ކަންކަމެއް ނޫން. އެހެންވީމަ ދީނުގެ ތެރޭގަ އައިސްފައިވާ ނުވަތަ ޝަރުޢު ވެފައިވާ ކަމެއް ކަމުގަ ވާނަމަ، އެކަމެއް ގަބޫލު ކުރަންވާނީ ނުވަތަ އެކަމަކަށް އީމާން ވާން ޖެހޭނީ ފުރިހަމަ އީމާނާ އެކުގަ، އަދި އެކަމެއް ކުރަންވާނީ އެއީ ތެދެއްކަން ޤަބޫލުކޮށްގެން. ބައެއް ފަރާތްތަކުން އެބަ ބުނޭ، މިސާލަކަށް ބުރުގާ އެޅުން ނުވަތަ މޫނުބުރުގާ އެޅުން މީ ހަމައެކަނި ރަސޫލު ޒަމާނަށް އޮތް ކަމެކޭ، އޭރުގަ މި ސަހަރާގެ ވަޔާ ހިރަފުހާ އެކީގަ މި އަންހެނުންގެ ދިގު އިސްތަށިގަނޑު ހިރަފުހުން ތަތްތެޅި އެގޮތަށް ހަޑިވެ ނުވަތަ ވިހުރެމުން ދާތީ، ހޭވަމުން ދާތީ، އެފަދަ ސަބަބަކަށްޓަކައި ބުރުގާ ނުވަތަ މޫނުބުރުގާ ޝަރުޢު ވެވުނީ. މި ޒަމާނަކަށް ނުޖެހޭ ކޮންމެހެން އެކަމެއް ކުރާކަށެއް. އެހެންނަމަވެސް ހަގީގަތުގަ މިފަދަ އަޙްކާމްތަކަކީ ނުވަތަ ޙުކުމްތަކަކީ އެޔަށް އަޅުގަނޑުމެން ކޮންމެ ޒަމާނެއްގަވެސް ތަބާ ވާންޖެހޭ ކަންކަން. އެހެންވީމަ ދީނުގެ ބައެއް ކަންކަމަކީ އޭގެ ޙިކުމެއް އަޅުގަނޑުމެންނަށް ކޮންމެހެން ނޭނގިދާނެ ކަންކަން. އަދި އޭގެ ޙިކުމެއް އަޅުގަނޑުމެންގެ ލިމިޓެޑް ސިކުނޑިން ނުވަތަ ނިސްބީ، މާނަޔަކީ ވޭރީ، އެކި އެކި މީހުންނަށް ވޭރީވާނެ އެމީހަކަށް ސިކުނޑިން ބުއްދިން ވިސްނޭ މިންވަރު. މިފަދަ ސިކުނޑިއަކުން މިފަދަ ބުއްދިއަކުން ވިސްނޭނެ ކަންކަމެއް ނޫނޭ އެންމެ ރަނގަޅަކަށް. ހަމަ މި މައުޟޫޢުގަ އަޅުގަނޑު ޒިކުރުކޮށްލާނަން ވާހަކައެއް. އަޅުގަނޑުގެ ޝޭޚް، ޝޭޚް ޢަބްދުއްރަޙްމާން އަލް ޢާޤިލް އާ އެކީގަ މަޖްލިސް ކުރެވުނު ދުވަހެއްގަ ޝޭޚް ވިދާޅުވި މި ޒިކުރުކޮށްލި ޙާދިސާއެއް، ޝޭޚަށް އަމިއްލަ ތަޖުރިބާ ކުރެވުނު ކަމެއްގެ ވާހަކަ. މި ވާހަކަގެ ޝޭޚް ވިދާޅުވަނީ ޝޭޚް ދިޔާމޭ ސައުދި އަރަބިއްޔާގެ ޑެޒާޓަކަށް، އެ ސަހަރާޔަށް ޕިކްނިކަކަށް. މި ގްރޫޕަކާ އެކީގަ މިހާރު ސައުދީ ތަންތާގަ މި ޕިކްނިކް ތަންތަނަށް ދާނީ އާއްމުކޮށް ސަހަރާޔަށް. ދެން ގޮސް އުޅެނިކޮށް އެތަނުން އެކެއްގެ ފަޔަށް މި ކަށި ޖަހަނީ ނަގުލަންދާއްޓެއް، ސަހަރާގަ ދިރިއުޅޭ ވަރަށް ވިހަގަދަ ނަގުލަންދާއްޓެއް މި ކަށި ޖަހަނީ. ކަށި ޖެހުމާ އެކީގަ އޭނަ ނުވެސް ހުރެވޭ ކޮޅަކަށް ފައި ދުޅަވާން ފަށާފި، އެތަނަށް ވަރަށް ގަދަޔަށް ތަދުވާން ފަށާފި، އެ ތަދު ފެތުރޭހެން ވެސް ހީވޭ ކޮންމެސް ވަރަކަށް. އެއާ އެކީގަ އޭނަ ހަމަ ވަރަށް އަވަހަށް އޭނަ ގައިގަ ހުން ގަދަވާން ފަށާފި، މިހެން ގޮސް ވަރަށް ވޭނުގަ އޭނަ އުޅެން ފެށި. އެއާ އެކީގަ މީސްތަކުން އުޅެން ފަށާފި އޭނަ ގޮވައިގެން ހޮސްޕިޓަލަކަށް ދާން. ދާން މި އުޅުމާ އެކީގަ އޭނަ ބުނެއްޖެ، ތިމަންނަ ގޮވައިގެން ކޮންމެ ހޮސްޕިޓަލަށް ދާން އުޅޭނެ ކަމެއް ނެތޭ. ތިމަންނަ މިއަދު ކީމޭ ހެނދުނުގެ ޒިކުރު. އަދި ހެނދުނު އަހަރެން ކޭމޭ ހަތް ކަދުރު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި ވޭނޫން ހެއްޔޭ؟ ހަތް ކަދުރު ހެނދުނު ގަޑީގަ ކާ މީހެއް ކަމުގަ ވާނަމަ، އޭނާޔަށް އެ ދުވަހެއްގަ ސިހުރަކުން ވެސް އަދި ހަމަ އެހެންމެ އެއްޗެއް ކަށިޖަހައިގެން އެ އަންނަ ވިހަޔަކުން ވެސް އޭނާޔަކަށް އެއްވެސް ގެއްލުމެއް ނުވާނެ. އެހެންވީމަ ހަމަ އެހެންމެ ހެނދުނުގެ ޒިކުރުތައް ތެރޭގަ އެބަ ހިމެނޭ، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މި ޒިކުރު ތިން ފަހަރަށް ކިޔާފި މީހަކަށް ނަބިއްޔާ ޙަދީޘް ކުރައްވާފައި ވަނީ އެ ދުވަހެއްގަ އެއްވެސް އެއްޗަކުން އޭނާޔަކަށް ގެއްލުމެއް ނުދެވޭނެ. އެހެންވީމަ މިކަންކަމަށް އަހަރެން ވަރަށް ގަދައިން އީމާންވަމޭ، އެކަން އަހަރެން ޔަގީން ކަމާ އެކީގަ އަހަރެމެން މިކަން ކޮށްފަ މިވަނީ. އެހެންމަ އަހަރެން ޔަގީން ކުރަމޭ މި ކައްޓަކުން ނުވަތަ މި ކަށި ޖަހައިގެން މި އައި ވިހަޔަކުން އަހަންނަކަށް އެއްވެސް ގެއްލުމެއް ނުވާނެ. ކޮންމެއަކަސް މީނާގެ ބަހަށް މި މީހުން މަޑުކުރީ އޭނާ ގޮވައިގެން ހޮސްޕިޓަލަކަށް ނުދޭ. ޝޭޚު ވިދާޅުވަނީ ގަޑިއެއްހާއިރޭ ވީ. އެޔަށްވުރެން އެ ތަދެއްވެސް ނުވަތަ ދުޅައެއްވެސް އަދި ހަމަ އެހެންމެ ވިހައިގެ އަސަރެއް އަދި ހުމެއްވެސް އިތުރަކަށް ނުދޭ. އެ ގަޑިއެއްހާއިރޭ ވީ. އެޔަށް ފަހުން އޭނާގެ ފައިގަ ތަދުވެސް ދިޔައީއޭ، ދުޅަވެސް ދިޔައީއޭ، ހުންވެސް ދިޔައީއޭ. އެޔަށް ފަހު އެހެން މީހުންނެކޭ އެއްގޮތަށް އޭނާ އުޅެމުން ދިޔައޭ. މި ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް މިއަދުގެ މައުޟޫގަ މި ދެކެވޭ ވާހަކައަށް ވަރަށް ބޮޑަށް ބާރު ލިބިގެން އެބަދޭ. ސަބަބަކީ އޭނާ އެއްވެސް ހާލެއްގަ ކަދުރުތައް ހެނދުނު ގަޑީގަ ކާލަނީކީ ނުވަތަ ހެނދުނުގެ ޒިކުރުތައް އޭނާ އެ ކިޔާލަނީކީ އޭނާގެ މާއްދީ ސިކުނޑިން އޭގެ ފައިދާ މިފަދަ ގޮތަކަށް، މާނަޔަކީ އެއްޗެއްގެ ވިހަޔަކުން ސަލާމަތްވާނެ ފަދަ ގޮތަކަށް އޭގެ ފައިދާ ކުރާނެކަން އޭނާގެ ވިސްނިގެނެއް ނޫނޭ. އޭނާގެ ބުއްދިއަކުން ނުވަތަ އޭނާގެ މި މެޓީރިއަލިސްޓިކް ބުއްދިއަކުން ބަލާކަމުގަ ވާނަމަ، އޭނާއަކަށް އޭގެ ޙިކުމަތެއް އެފަދަ ގޮތަކަށް އަންޑަސްޓޭންޑް ވާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންނަމަވެސް އެކަން އެ ކުރީ ދީނީ ކަމެއް ކަމުގަ ދެކިގެން، އެއީ ދީނުގަ ޝަރުޢުވެފައިވާ ކަމެއް ކަމުގަ ވާތީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދައިން ޙަދީޘް ކުރައްވާފައި ވާތީ، އެއީ ތެދެއްކަން ޤަބޫލުކޮށްގެން. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ވަރަށް ބޮޑު ހަގީގަތެއް މީ، ދީނުގަ ހުންނަ ވަރަށް ބައިވަރު ކަންކަން ހުންނާނެ، އަޅުގަނޑުމެންގެ މި ލިމިޓެޑް ސިކުނޑިން އޭގެ ޙިކުމަތް ނޭނގޭ ނުވަތަ ވިސްނާ ނުގަނެވޭ ކަންކަން. އެކަންކަން އަހަރެމެން ގަބޫލު ކުރަން ޖެހޭނީ ހަމަ ހޯލް ހާޓެޑްލީ، އީމާން ވާން ޖެހޭނީ އެއީ ދީނީ ކަންކަން ކަން ބަލައިގަނެގެން، އަދި މިކަންކަމަކީ ކޮންމެހެން އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ، އޭގެ ޙިކުމަތް އެނގެން ޖެހޭ ކަންކަން ނޫންކަން ދަނެގެން، އަދި މާއްދީ ބުއްދިއަކުން ވިސްނާލާއިރުގަ އޭތި ފަހުމް ނުވުމަކީ އެއީ މައްސަލައެއް ނޫންކަން އަޅުގަނޑުމެންނަށް ގަބޫލުކޮށްގެން ދީނުގަ ހުންނަ މިފަދަ ކަންކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ.